네, 안녕하세요. 밀리터리 전자 ME입니다. 우크라이나 전쟁 가상 시나리오 3부 시작하도록 하겠습니다. 우크라이나군이 러시아 보급 부대를 타격하는 데 성공했다고 밝혔습니다. 러시아군이 우크라이나 장비를 노획하는 데 성공했습니다. 인도군이 5일 만에 파키스탄 마완드까지 진격하였습니다. 파키스탄군이 끈질긴 저항을 하고 있다고 밝혔습니다. 파키스탄군이 인도 탱크 3대를 노획하는 데 성공했다고 밝혔습니다. 곧 실전 배치될 예정이라고 합니다. 파키스탄 드론 부대가 인도 보급 부대를 격파하는 데 성공했습니다. 파키스탄군도 인도 보급 부대를 종종 격파하면서 인도에 보급난이 오도록 하고 있습니다. 파키스탄군이 파지아 방어에 성공했다고 밝혔습니다. 파키스탄군이 베이커까지 진격하였습니다. 인도군이 반격을 시작하겠습니다. 인도군이 8일 만에 바바카치까지 진격하였습니다. 인도군이 갖고 있던 전력을 총동원하였습니다. 파키스탄군이 인도 장갑차 한 대를 격파하는 데 성공했다고 밝혔습니다. 인도군이 14일 만에 퀘타 코아까지 진격하였습니다. 파키스탄군이 퀘타를 방어하는 데 성공했다고 밝혔습니다. 결상전을 펼치고 있는 것으로 보입니다. 국군이 3일 만에 룡강군까지 진격하였습니다. 북한, 파키스탄, 인도, 러시아가 핵을 사용할 수도 있다고 합니다. 미국이 대만에게 1만 4천 명의 병병과 6천 명의 표병을 지원하였습니다. 미국이 한국에 2만 명의 보병, 1만 7천 명의 표병, 4만 명의 해군, 1만 명의 공군을 지원하였습니다. 유엔군이 키이우 서쪽에서 러시아군을 격퇴하는 데 성공했습니다. 러시아가 사실상 우크라이나 전쟁에서 패배했습니다. 러시아 푸틴이 핵 사용할 예정이라고 발표했습니다. 목표는 우크라이나 키이우 쪽이라고 합니다. 이에 따라 미국의 사드 미사일 요격 장치가 우크라이나로 이동되고 있습니다. 총 7기가 이동되고 있는 것이 포착되었습니다. 인도 파키스탄 전쟁이 잠시 휴전되었습니다. 한국이 북한에게 휴전 협정을 제의했습니다. 북한이 휴전을 동의하였습니다. 북한이 휴전한 지 4일도 안 지나서 기습 공격을 실시하였다고 밝혔습니다. 국군이 반격하는 데 성공했고 천리마군까지 진격했습니다. 파키스탄군도 기습 공격을 실시했는데요. 대만이 타이베이의 방어에 성공했습니다. 중국이 타오위엔 일부를 점령하는 데 성공했고 중국이 신주시를 완전 점령했다고 밝혔습니다. 국군이 두루섬을 점령했고 국군이 평양 일부를 점령하는 데 성공했습니다. 평양 일부에 진입한 것으로 보입니다. 북한군이 평양 전투에서 끈질긴 저항을 하고 있습니다. 시가전을 펼치며 결상전까지 펼치고 있는 것으로 보입니다. 결국에 북한이 평양 방어에 성공했습니다. 국군이 다시 평양을 공격했는데 평양에 있는 북한군을 격퇴하는 데 성공했습니다. 평양을 장악한 것으로 보입니다. 북한이 수도를 자성읍으로 변환하였습니다. 국군이 덕천시까지 진격하는 데 성공했습니다. 러시아군이 핵을 발사했다고 밝혔습니다. 우크라이나 젤렌스키 대통령이 사드를 이용해 핵으로 인한 직접적인 피해는 없었다고 발표했습니다. 인도군이 차만까지 진격했습니다. 파키스탄이 차만의 방어에 성공했다고 밝혔습니다. 파키스탄이 핵을 발사했습니다. 인도가 핵을 발사했습니다. 핵전쟁이 시작되었습니다. 제3차 세계대전이 시작되었습니다. 러시아가 미국에게 핵을 발사했습니다. 미국이 사드를 사용했습니다. 미국도 러시아에게 핵을 발사했습니다. 북한, 한국에게 핵 발사라는 낌새가 보이자 미국에게 요청하여 먼저 북한을 공격하는 데 성공했습니다. 북한이 핵을 요격하는 데 실패하고 북한은 결국 항복하게 됩니다. 대만이 항복하지 않고 끈질기게 항쟁을 했습니다. 중국이 대만에게 핵을 발사했는데요. 미국이 사드를 이용해 대만을 지키는 데 성공했습니다. 미국이 중국에 핵을 발사했습니다. 미국이 B2 스텔스 폭격기를 샨샤댐을 폭파시키는 데 성공했습니다. 영국, 프랑스, 이스라엘 등 핵을 가지고 있는 모든 나라가 핵의 위험에 처하자 핵전쟁에 합류했습니다. 지구가 멸망하였습니다. 우크라이나 전쟁 가상 시나리오가 끝났습니다. 원래 4부작까지 있을 예정이지만 3부작 만에 끝나버렸네요. 이 가상 시나리오의 결말은 인류 지구 멸망인데요. 그렇게 안 좋게 끝난 이유는 제가 시나리오 제목으로 우크라이나 전쟁이 최악이 된다면으로 정해놨기 때문입니다. 시국도 시국인지라 제가 해피엔딩으로 끝내고 싶었으나 제목을 우크라이나 전쟁이 최악이 된다면이라고 정해놨기 때문에 해피엔딩으로 끝났습니다. 그 점 양해 부탁드립니다.